वेलकम टू विना चैतन्य व्लॉग्स एला उन्नारु अंदरू इवाला व्लॉग एंटंटे होम मेड मसाला पौडर्स अन्नमाट नेनु इंट्लो करीलोकी वाडे मसाला पौडर्स नेनु एला प्रिपेर चेसुकुंटानु अनेदी मीतो शेर चेस्तानु इवाला स्पेशल मसाला पौडर्स अंटे जीलकर्र पोडी धनियाल पोडी अंड अलाने स्पेशल गरम मसाला ई मूडु नेनु एला चेसुकुंटानु अनेदी चूपिस्तानु मनं कर्रीस टेस्टीगा उंडालंटे मनं कुक चेसे विधानं मीद आधारपडि उंटदि अंड इंकोटि वच्चेसि मनं यूज चेसे मसालास अनेवि चाला इंपारटेंट मेन नॉन वेज करी गरम मसाले वाड़ता का बट्टी सब मंची घाट मंची फ्लेवर तो एलाने वीडियो फर्स्ट टाइम मैं चैनल कूस वाले ना पेर वीना मेमुने आस्ट्रेलिया सिडनी उठा अंड मैं चैनल इंका चला वीडियो रूटीन व्लॉग्स उ ट्रावल व्लॉग्स उंका ब्यूटिफुल सिडनी प्लेसेस सो अवी चैनल के लिए चूड़ा फर्स्ट टाइम चूसी ना वीडियो कच्चे प्लीज सब्सक्राइब चेक इंकेवरकना शेयर चेयरि लेट लेकिन मैं इप्पुडु मसाला पौडर्स प्रिपेर चेसुकुंदाम दानिकि कावाल्सिनवन्नी नेनु एला रेडी चेसि पेट्टुकुन्नानु अनेदि फस्ट चूपिस्तानु नेनु एंतंत क्वांटिटी तीसुकुन्नानु अनेदि कूडा चेप्तानु मीकु फस्ट नेनु जिलकर पौडर कोसम नेनु इला जिलकर तीसुकुन्नानु इदोच्चेसी ई कप तो ओक 1 फुल कप तीसुकुन्नानु सेम इदे कप तो नेनु अन्नी तीसुकुन्नानु जिलकर पौडर लो नेनु इंकेम याड चेयट्लेदु जस्ट प्लेन जिलकर तीसुकुन्नानु सेकंड वच्चेसी धनियाल पौडर कोसम सेम इदे कप तो 1 कप धनियाल तीसुकुन्नानु 1/4 कप वच्चेसी जिलकर तीसुकुन्नानु सो मेन वच्चेसी मन स्पेशल गरम मसाला कोसम कावाल्सिनवन्नी नेनु इक्कड तीसुकुन्नानु अंदुलो फस्ट सोंपु जस्ट कोंचेम तीसुकुन्नानु कोंचेम मिरियालु अंड इदि वच्चेसेमो मराठी मोग्ग अंटाम कदा अवि जस्ट ओक 4-5 अंड इदि वच्चेसी लवंगालु इवि वच्चेसी यालुकलु यालुकलु मल्ली फ्लेवर एक्कुवैते बागोदु जस्ट ओक 8 तीसुकुन्नानु यालुकलु इवि वच्चेसी नल्ल यालुकलु इवि कूडा मंची टेस्ट गरम मसाला इवि वेसुकुंटे चाला अंटे चाला बागुंडिद्दि कोंचेम स्ट्रांग फ्लेवर उंटदि टी इष्टपड़न वाळ्ळु कोंचेम स्ट्रांग गा कावालंटे ई यालुकल बदुलु ई नल्ल यालुकल वेसुकोंडि चाला बागुंटायि अंड अलाने कोंचेम दालचीनी चेक्क इदि अनास पुव्वु इदि जापत्री इदि वच्चेसी नार्मल गा जिलकर वेस्तारु कदा नेनु जिलकर वेयकुंडा इदि शाजीरा कोंचेम तीसुकुन्नानु अंड इदि वच्चेसेमो गसगसालु सो इवन्नी कूडा ई कप फुल कप अय्येलागा तीसुकुन्नानु अंड धनियालु कूडा 1 कप तीसुकुन्नानु फस्ट इवन्नी कूडा मनं फ्राई चेसुकुंदामु सो एला चेसुकुंटानु अवन्नी कूडा चूसेद्दरु इला ओक पैन तीसुकोनी पैन हीट अयिन तर्वात फस्ट नेनु जिलकर पौडर वेस्तुन्नानु मनं धनियाल पोडी लेदंटे गरम मसाला वेसिन तर्वात जिलकर पोडी वेस्ते आ फ्लेवर अंता जिलकर पोडीकि पट्टी टेस्ट बागोदु सो काबट्टि फस्ट मनं जिलकर पौडर वेसुकुंदां मिक्सीलो वेसुकुनेटप्पुडैना सरे जिलकर पौडर तर्वात धनियाल पौडर वेसुकुंटे बागुंदिदि कानी धनियाल वेसिन तर्वात जिलकर वेस्ते बागोदु सो अंदुकनि फस्ट जिलकर वेस्तुन्नानु मरी एक्कुव रोस्ट अवकुंडा कोंचेम मीडियम गा रोस्ट अयिते चालु मरी नल्लगा अयिपोते कलर चेंज अयिपोतदि अंड अलाने स्मेल कूडा बागोदन्नमाट मंची जिलकर पोडी वासन रावालंटे कोंचेम मीडियम गा रोस्ट अयिन तर्वात तीसेसुकुंटे सरिपोतदि జిలకర వేగిందని ఎలా తెలుస్తదంటే ఇది మనకి కలర్ పెద్ద తెలియదు మనకి వేగిన తర్వాత కూడా జస్ట్ మనకి స్మెల్ వస్తా ఉండదన్నమాట మంచి స్మెల్ వస్తే ఇంకా అప్పుడు వేగిందని అర్థమైంది లేదంటే ఇలా చిటపట సౌండ్స్ వస్తూ ఉంటాయి ఇంకా లేదంటే రెండు గింజలు మనం నోట్లో వేసేసుకుంటే మంచిగా క్రంచీగా కరకరలాడుతూ మంచి స్మెల్ వస్తూ ఉండిద్దన్నమాట సో అలా కూడా మనం తెలుసుకోవచ్చు జిలకర వేగిందా లేదా అని సో ఇంకా వేగిపోయింది ఈ పాన్ లోనే ఉంచితే ఈ వేడికి ఇంకా నల్లగా అయిపోతాయి అన్నమాట సో దీని ఒక ప్లేట్ లో తీసుకుందాం ఇందులో ఒక కప్పు ధనియాలు తీసుకున్నాను కదా అవి వేసేస్తున్నాను ఇందులోనే ఇందాక 1/4 కప్ జీలకర్ర తీసుకున్నాం కదా అవి కూడా యాడ్ చేశాను ధనియాలు ఫ్రై చేసేటప్పుడు కొంచెం లో ఫ్లేమ్ లో పెట్టుకొని చేసుకోవాలి తొందరగా రంగు మారిపోతాయి కాబట్టి ఇవి ఆల్మోస్ట్ నా ఫ్రై అయిపోయాయి ఇంకా తీసేసి వేరే ప్లేట్ లో వేసుకుందాము ఆ వేడికే మనకి ఇంకొంచెం ఫ్రై అయిపోతాయి
చూసారా ఇలా కొంచెం లైట్ కలర్లో ఉంటే బాగుంటుంది, మరి నల్లగా అయిపోతే బాగోదు, కలర్ కూడా చేంజ్ అయిపోతుంది. మనకు ధనియాల పొడి కొంచెం లైట్ కలర్లో ఉంటేనే బాగుంటుంది. గరం మసాలా పౌడర్ కోసం ఫ్రై చేసుకున్నాను. ఇందులో ఇప్పుడు మనం కొంచెం హార్డ్గా ఉన్నాయి ఫస్ట్ వేసుకోవాలి, అంటే వేగడానికి టైం పట్టేది. అందుకని నేను దాల్చిన చెక్క, నల్ల యాలకులు, యాలకులు, లవంగాలు ఇవన్నీ వేసేస్తున్నాను. ఇవి కొంచెం వేగడానికి టైం పడతాయి కాబట్టి. ఇవన్నీ కూడా ఇవి ఫ్రై అయిన తర్వాత వేద్దాము. చూసారా సౌండ్స్ వస్తున్నాయి కదా, అంటే వేగుతున్నాయి అని. సో ఇప్పుడు ఇవి మిగతాయి వేసేద్దాం. నెక్స్ట్ వచ్చేసి ధనియాలు. ధనియాలు వేశాక కొంచెం ఫ్రై అయ్యాయి అనుకున్నప్పుడు షాజీరా. ఇంకా స్టవ్ ఆఫ్ చేసే ముందు గసగసాలు. గసగసాలు తొందరగా మాడిపోతాయి, అందుకని లాస్ట్లో వేసేసి ఒకసారి తిప్పేసి ఇంకా స్టవ్ ఆఫ్ చేశాను. ఇదే ప్యాన్లో ఉంచితే ఇంకా ఎక్కువ ఫ్రై అయిపోయి మాడిపోయే ఛాన్సెస్ ఉంటాయి, అందుకని నేను ప్లేట్లోకి షిఫ్ట్ చేస్తున్నాను. మనం ఫస్ట్ ఎప్పుడో వేసుకున్నాం కదా జీలకర్ర పౌడర్, ఇది వేడి తగ్గిపోయింది, చల్లగా అయింది. సో ఇప్పుడు దీన్ని మనం మిక్సీ పట్టుకుందాం. మసాలాలు వేడి మీద పట్టుకుంటే బాగోదు, మంచి స్మెల్ కూడా రాదు. కొంచెం ఎంత చల్లారితే అంత చల్లారిన తర్వాత మనం మిక్సీ పట్టుకుంటే బాగుంటుంది, ఎక్కువ డేస్ ఫ్రెష్గా ఉండిద్ది అన్నమాట. జీలకర్ర అయితే చల్లారిపోయింది. ఇప్పుడు దీన్ని మిక్సీ పట్టుకుంటున్నాను ఒక జార్ తీసుకొని. చూసారు కదా మంచిగా పౌడర్గా అయిపోయింది. మరీ మెత్తటి పౌడర్ కాకుండా కొంచెం బరగ్గా వేసుకుంటున్నాను నేను. ఇప్పుడే మనం మిక్సీ పట్టుకున్నాం కదా, ఆ వేడి మీద ఉంటుంది కాబట్టి మనం జార్లో పెట్టుకుంటే బాగోదు, కొంచెం చల్లారాక జార్లో పెట్టుకుందాం. నెక్స్ట్ వచ్చేసి ధనియాల పొడి వేసుకుంటున్నాను, ఇదే మిక్సీ జార్లో వేస్తున్నాను. ఇది కూడా మంచిగా గ్రైండ్ అయిపోయింది, దీన్ని కూడా ఒక ప్లేట్లోకి తీసుకుందాం. మసాలా కోసం ఇందాక ఫ్రై చేసి పెట్టుకున్నాం కదా, అవి వేద్దాం. కొంచెం ఎక్కువ ఉన్నాయి కాబట్టి నేను 2 టైమ్స్గా వేస్తున్నాను. ఇలా సెకండ్ టైం కూడా మొత్తం మిక్సీ పట్టేసుకొని గరం మసాలా ఇలా చేసేసుకున్నాను. ఇది కూడా అంతే, కొంచెం వేడిగా ఉంది, ఒక 5 మినిట్స్ ఆరనిద్దాం. మరి ఎక్కువసేపు బయట ఉంచితే మనకి మసాలా స్మెల్ వెళ్ళిపోతుంది. కొంచెం జార్లో పెట్టేసుకుందాం. మనకి కలర్ పట్టే మనం ఐడెంటిఫై చేయొచ్చు. జీలకర్ర పౌడర్ అయితే చాలా డార్క్గా ఉంటుంది, ధనియాల పొడి కొంచెం లైట్గా ఉంటుంది, అండ్ గరం మసాలా కూడా కొంచెం ధనియాల పొడి మీద కొంచెం డార్క్గా ఉంటుంది. మరి మీకు మూడిటికి డిఫరెన్స్ అర్థమవుతుందో లేదో కెమెరాలో, బట్ డైరెక్ట్గా చూస్తే చాలా డిఫరెన్స్ ఉంది. మంచి స్మెల్ వస్తుంది, మసాలా పౌడర్స్ మూడు కలిసి మంచి స్ట్రాంగ్ స్మెల్ అయితే వస్తుంది. ఇప్పుడు ఈ మసాలాస్ని మనం ఒక జార్లో స్టోర్ చేసుకుందాం. మనం జార్లో సులువుగా స్టోర్ చేసుకోవాలి అంటే కింద పోకుండా
ఇట్లా ఒక పేపర్ తీసుకొని దీన్ని ఇలా చేసి ఈ ఎడ్జెస్ ఉంటాయి కదా దీన్ని ఇలా కట్ చేసి ఇట్లా పెట్టేసేయండి. సిస్ని కట్ చేస్తున్నాను. ఇలా చేసుకుంటే మనం ఈజీగా ఇందులో వేసుకోవచ్చు, కింద పోదు. చూసారు కదా ఇలా గ్లాస్ కంటైనర్లో పెట్టుకుంటే మనకి చాలా డేస్ స్టోర్ అయి ఉంటుంది. అండ్ అలాగే స్మెల్ కూడా పోదు. ప్లాస్టిక్ దానికన్నా ఇలా గ్లాస్ దాంట్లో స్టోర్ చేసుకోండి. అండ్ నాకు కలర్ బట్టి ఈజీగా తెలిసిపోతుంది ఇది గరం మసాలా, జీలకర్ర అండ్ ధనియాల పొడి. ఇందులోకి నేను వాడే స్పూన్ చూపిస్తాను. నేను ఇంత చిన్న స్పూన్ యూజ్ చేస్తాను. దీంతో ఒక 1 స్పూన్, లేదు క్వాంటిటీ కొంచెం ఎక్కువ ఉంటే ఇంకొక 1/2 స్పూన్ అలా వేస్తాను. పెద్ద స్పూన్ కన్నా ఈ చిన్న స్పూన్తో వాడితే కొంచెం క్వాంటిటీస్ తగ్గించి వేస్తామనే ఉద్దేశంతో ఈ స్పూన్ వాడతాను. ఇందులో మ్యాక్సిమం ఇవి 5 మంత్స్ వరకు ఉంటాయి, బట్ ఈలోపే నేను వాడేస్తాను. 3 మంత్స్, 4 మంత్స్ అలా వస్తాయి నాకు. ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక తెలుసు కదా ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ఈ వీడియో ఎలా ఉంది అనేది కింద కామెంట్ చేయండి. అలానే చాలామంది లైక్ చేయట్లేదు, మీరు లైక్ చేస్తే నాకు ఇంకా హ్యాపీగా ఉంటుంది, నా వీడియో ఎక్కువ మంది చూడడానికి హెల్ప్ అవుతుంది. ప్లీజ్ లైక్. అండ్ ఇంకొక మంచి వీడియోతో కలుస్తాను. సీ ఇన్ ద నెక్స్ట్ వ్లాగ్. బై బాయ్.